హాయ్ అన్న అందరికీ. భాషా బుల్ రేసింగ్ యూట్యూబ్ ఛానల్కి అందరికీ స్వాగతం అన్న. ఈరోజు నంద్యాల జిల్లా కొల్మిగుంట గ్రామంలో సీనియర్స్ విభాగానికి పోటీ నిర్వహించారన్న. ఆ యొక్క నిర్వహించిన పోటీలకు ఎస్ఎస్ఆర్ బుల్స్ సుంకి సురేందర్ రెడ్డి గారు, ఏఎస్పి గారు, సార్ గారి జత రావడం జరిగిందన్న. ప్రదర్శనకు వచ్చేసి వీర నరసింహారెడ్డి జూనియర్ గాంధీ వారు రావడం జరిగిందన్న. సీనియర్స్ విభాగంలోని హెవీ కాంపిటీషన్ చేస్తున్న జత వచ్చేసి వీర నరసింహారెడ్డి జూనియర్ గాంధీ వాహన. పరిచయం అవసరం లేదు జత గురించి. పల్లవి